বন্ধুরা, ভারতবর্ষে যখনই কোনো জঙ্গি হামলা হয় তখনই কিছু মানুষকে বলতে শোনা যায় যে জঙ্গিদের কোনো ধর্ম হয় না। যদি জঙ্গিদের কোনো ধর্মই না হয় তাহলে জঙ্গিদেরকে কবর দেওয়া কেন হয়? আর তাদের কবরের সময় জানাজার নামাজই বা কেন পড়া হয়? অল ইন্ডিয়া ইমাম অর্গানাইজেশনের প্রধান ইমাম ওমর আহমেদ ইলিয়াস সাহেব বলেছেন যে এখন থেকে ভারতবর্ষের পবিত্র মাটিতে কোনো জঙ্গিকে কবর দেওয়া হবে না এবং কোনো ইমাম বা মৌলবি সাহেব সেই জঙ্গির কবরের সময় জানাজার নামাজ পড়তে যাবেন না। আমি একজন ভারতীয় হিসাবে তার এই সিদ্ধান্তকে সম্মান জানাই এবং ওনাকে অনেক অনেক ধন্যবাদ জানাই। আসুন আমরা এখন সেই ভিডিওটা দেখে নিই। जिस तरह से पहलगाम में आतंकवादी हमला हुआ उसके बाद से 27 अप्रैल को भारत का विश्व का पहला फतवा 27 अप्रैल को नई दिल्ली इमाम हाउस से चीफ इमाम होने के नाते हमने जारी कर दिया है। ये विश्व का पहला फतवा है जिसके अंदर ये साफ तौर पर ये बता दिया गया है कि कोई भी आतंकवादी का जब मजहब नहीं होता तो उसकी जनाजे की नमाज भी नहीं पढ़ाई जाएगी। 5.5 लाख मस्जिदों को ऐलान कर दिया गया है भारत की कि कोई भी इमाम कोई भी आतंकवादी मारा जाएगा उसकी जनाजे की नमाज नहीं पढ़ाई जाएगी और दूसरा उसको कब्र में दफनाने की जगह नहीं दी जाएगी।